މަގޭ ދަރަވަންދޫގަ ކުރިއަށްދާ ވިޒިޓް ދަރަވަންދޫ ފުޓްސަލް ފިއެސްޓާ 2025 އާދެ، ހާއްސަ މުބާރާތެއް މި. މި މުބާރާތުގެ ގްރޫޕް ސްޓޭޖުގެ މެޗުތައް ނިމި މިހާރު މިއޮތީ ސެމީ ފައިނަލް އަދި ފައިނަލުގަ ވާދަކުރާނެ ޓީމްތައް ކަނޑައެޅިގެން ގޮސްތަ. އަންހެން ޑިވިޝަންގެ ފައިނަލްގަ ޓީމް ދޮންފަނާ ދެކޮޅަށް ނިކުންނާނީ ކުއީންސް ޔުނައިޓެޑް. އެ ޓީމް ފައިނަލްގެ ޖާގަ ހޯދީ ފެލްކޮން ކުއީންއާ ވާދަކޮށް، 3-1ން މެޗް ކާމިޔާބުކޮށްގެން. މި ފައިނަލް މެޗު ވެސް ކުޅޭނީ މިމަހުގެ 16 ވަނަ ދުވަހުގެ ރޭ. 3-1ން މި މެޗް ކާމިޔާބު ކުރިއިރުގަ މެޗުގަ ގޯލްތައް ކާމިޔާބުކޮށްފަ މިވަނީ މެޗުގެ މޮޅު ކުޅުންތެރިޔާ ޝާނިޔާ އަހުމަދު ނިޒާމް ދެ ގޯލް ކާމިޔާބު ކުރި، އަދި ތިންވަނަ ގޯލް ކާމިޔާބު ކުރީ ކެޕްޓަން ސަރާ ނަސީމް. އަދި މި މެޗުގެ ފުރަތަމަ ގޯލް ޖަހާ ލީޑު ނެގީ ފެލްކޮން ކުއީންސުން. އެ ޓީމްގެ ގޯލް ކާމިޔާބު ކުރީ މަރިޔަމް ޝަހާ. މި މެޗުގެ މޮޅު ކުޅުންތެރިޔަކީ ޝާނިޔާ އަހުމަދު ނިޒާމް. ފައިނަލުގަ އެއްކޮޅުން ވާދަކުރަނީ ދޮންފަން، އަދި ދޮންފަނާ ދެކޮޅަށް ކުއީންސް ޔުނައިޓެޑް ވާދަކުރާނީ. ރަނގަޅު. ދެން އުއްމީދު ކުރިން މި މެޗު މޮޅުވާނެ ކަމަށް. ވަރަށް ޕްރިޕެއާ ކުރިން އަޅުގަނޑުމެން ޓީމު. ދެން އެކަމް ވަރަށް މަސައްކަތް ކުރަންޖެހޭނެ އަޅުގަނޑުމެން. ދޮންފަން ޓީމް ބަލި ކުރަން ވެއްޖެ ވަރަށް މަސައްކަތް ކުރަންޖެހޭނެ. މުބާރާތުގެ ފިރިހެން ޑިވިޝަނަށް ބަލާއިރުގަ ފިރިހެން ޑިވިޝަނުގަ އެންމެ ފަހު ޖާގަ، ސެމީ ފައިނަލުގެ އެންމެ ފަހު ޖާގަ ހޯދީ ސްޕަ ކިންގްސް. އެ ޓީމް ވަނީ މުބާރާތުގެ ގްރޫޕް ސްޓޭޖުގަ އެ ޓީމް ކުޅުނު ފަހު މެޗުގަ 6-1ން މާޅޮސް ވެޓްރަންސް ބަލިކޮށްފަ. މެޗުގަ ގޯލްތައް ޖެހި ކުޅުންތެރިންނަށް ބަލާއިރުގަ އަބްދުﷲ ސުޒޭރު މެޗުގެ މޮޅު ކުޅުންތެރިޔާ އޭނަ ތިން ގޯލް ކާމިޔާބު ކުރި. އަލީ ސަމީހު އެއް ގޯލް އަދި މުހައްމަދު އަދުހަމް އެއް ގޯލް، މީގެ އިތުރުން ޖައިޝް ސައީދު އެއް ގޯލް ކާމިޔާބު ކުރި. މާޅޮސް ވެޓްރަންސްގެ ގޯލް ކާމިޔާބު ކުރީ އިބްރާހިމް ޝަރީފް. އެމީހުން މެޗުން މޮޅުވެ ސެމީގެ ޖާގަ ޔަގީން ކުރުމަށްޓަކާ ޖެހުނީ ފަހު މެޗަށް، ގްރޫޕް ސްޓޭޖުގެ ފަހު މެޗުގެ ނަތީޖާއަށް އިންތިޒާރު ކުރަން. އަދި އެ މެޗުގަ ޓީމް ދޮންފަނާ ކިންގްސް ޔުނައިޓެޑް ވާދަކުރި. ދޮންފަނަށް އޮތީ މެޗުން ޕޮއިންޓެއް ހޯދުން. އަނެއްކޮޅުން ކިންގްސް ޔުނައިޓެޑް މޮޅުވެއްޖެ ކަމަށް ވާނަމަ ފުރުސަތު އޮތީ ސްޕަ ކިންގްސްއަށް. މި މެޗުގެ އެންމެ ފަހު ވަގުތުކޮޅުގެ ތެރެއަށް، ފަހު ވަގުތާ ހިސާބަށް ދިޔައިރުގަ ޓީމް ދޮންފަނަށް ސެމީގެ ފުރުސަތު އޮތް. ނަތީޖާ ހަމަހަމަވެފަ އޮތީ. އެހެންނަމަވެސް ފަހު ވަގުތުގަ ނަތީޖާ އެނބުރިގެން ގޮސް 4-2ން ކިންގްސް ޔުނައިޓެޑް މެޗް ކާމިޔާބުކޮށް، ސެމީ ފައިނަލުގަ މި ގްރޫޕުން އެއްވަނަ ޓީމުގެ ގޮތުގަ ކިންގްސް ޔުނައިޓެޑް އަދި ދެވަނަ ޓީމުގެ ގޮތުގަ ސްޕަ ކިންގްސް ދަތުރު މިކުރީ. މި މެޗުގަ ތިން ގޯލް ޖެހި ޝާމިހު އަލީ ޝަރީފަކީ މެޗުގެ މޮޅު ކުޅުންތެރިޔާ. އެ ޓީމަށް ދެން ގޯލް ކާމިޔާބުކޮށްދިނީ، ފަހު ގޯލް ކާމިޔާބުކޮށްދިނީ ހަސަން ނާސިކް. އަދި ޓީމް ދޮންފަން ޓީމަށް ބަލާއިރުގަ އެމީހުންގެ ގޯލް ކާމިޔާބުކުރީ ހަސަން ޒަރީރު އަދި އޭގެ އިތުރުން އަހުމަދު ޒަޔާން. ދެން އަހަރުން ހަމަ މި ނިކުތީ މި މެޗަށް މޮޅަކާއެކީގަ. ދެން އަހަރުމެންގެ އަނެއް ޓީމް ހަމަ ދާނެތީވެގެން ތިން ޕޮއިންޓު ހަމަ ނަގާލަން ވެގެން. ދެން ސެމީ ފައިނަލްގަ ހަމަ އަހަރުމެން އަނެއް ގްރޫޕުން ހަމަ ވަރަށް ބޮޑަށް ރެޑީވެގެން އަހަރުމެން މެޗަށް ނިކުންނާނަމަ ވަރަށް ބޮޑަށް ތައްޔާރުވެގެން. މުބާރާތުގެ ސެމީ ފައިނަލް ދެ މެޗް ކުޅޭނީ މި މަހުގެ 14 ވަނަ ދުވަހުގެ ރޭ، އަދި ފައިނަލް ދެ މެޗް ކުޅޭނީ 16 ވަނަ ދުވަހުގެ ރޭ.